엄마 이제 해도 돼? 무서워. 불의 촉감을 느낀 다음에 해주는 거야. 불의 촉감을 느낀 다음에 하는 게 더 좋아. 왠지 알아? 왜? 불의 느낌을 알 수 있으니까. 불의 촉감과 불이 타오르는지 아니 밑으로 내려가는지 알 수 있어. 눈으로도 알 수 있지만 불에게 생명체가 있어. 손으로 느껴져? 따뜻한 게 느껴져. 나무가 따뜻한 게 느껴져. 그리고 빨간 거 보이지? 빨간 게 조그매졌을 때 던져. 제야 근데 이제 너무 활활 타는 것 같은데 이제 조금 다 탈 때까지 기다렸다가 하자. 지금 너 쪽으로 너무 장작이 기울었어. 야, 안 돼! 다리 내려! 우와 완전 글램핑. 오 이렇게만 해서도 따뜻한데? 오 너무 따뜻해. 오 너무 따뜻해. 오 너무 따뜻해. 엄마도 따뜻하지? 어. 오 찬다. 아무것도 안 하고 모닥불만 펴도 좋다, 야. 그지? 찬다. 아유, 이제 더워졌어. 엄마 잠만 벗어. 아니야. 그럼 감기 걸려. 오 내 다리도 뜨거워졌어. 조금 뒤로 가. 알았어. 오이. 엄마 내 얼굴 만져봐. 불의 감상을 조금만 느껴보자. 안 돼. 제이야, 지금은 안 돼. 왜냐면 장작이 너무 제이 쪽으로 돼 있어서 더워지면 이렇게 쓰러질 것 같아.